อันนี้คือพระสาวรีเนาะ พระธุดงค์เนาะ ตอนนี้อาจารย์เลี้ยงวัดพลมงคล เมืองบริคัน แขวงบริคำไซ วัดนี้มันศักดิ์สิทธิ์เนาะ เสียเงินเป็น 400-500 ล้าน เขาอันต้มมันนะ และสุดท้ายก็มาบะวัดนี้ สุดท้ายมันก็ได้เงินคืน เขาส่งเงินคืน แล้วก็บางคนบ่ได้โควต้าเนาะ มาบะตั้งกองตั้งหยัง สุดท้ายก็ได้เนาะ อันนี้คือตามมาเนาะ อันนี้คือพระนี่ก่อนนี่ พระ หนุมานวะ หนุมานเนาะ อันนี้พระหนุมาน เป็นหินขนาดนี้วะ ศักดิ์สิทธิ์ที่สุดเนาะ ฉลาดที่สุดเนาะ หนุมานเนาะ แล้วก็มีพระอินทร์เนาะ พระอินทร์ไหว้พระพุทธเจ้า บ่นอนบ่ เอาตังค์ อันนี้พระหนุมาน เออ รอมันสิเว้า มา อันนี้เนาะ พระหนุมานเนาะ มา นี่เป็น ประตูทอง ประตูทองเนาะ ประตูทองกำลังเฮ็ด I love you นะครับ นี่คือเป็นพระที่ว่าเป็นเจ้าใส่บาตร สายบาตรดำ บ่ได้ถ่าย มันบ่มีสายบาตร อันนี้ก็เป็นพระธุดงค์ พระธุดงค์ ลูกศิษย์เพิ่นมาบิณฑบาตด้วยนะครับ มันพ่องเนี่ย นั่นพระอันนี้ด้วยแหละ อันนี้พ่อผมครับ มาเบิ่งกัน ตามมาได้ไหม ตามมากัน ตามไป ตามไป สัมมาสัมพุทธเจ้าที่กำลัง นั่งสมาธิ นั่งสมาธิใต้กอโพธิ์ที่ศักดิ์สิทธิ์ แล้วก็มีกวางนะครับ มีแม่ออกเพิ่นมา แม่ออกสองคนครับ แล้วก็กระต่ายสองตัว แล้วก็อันนี้ก็เป็นสายน้ำ มีศักดิ์สิทธิ์มาก ถึง และแม่เทิงพุ้นก็เป็นองค์สัมมาสัมพุทธเจ้า นั่งสมาธิ ดอกบัว บ่แม่นนั่งขี้หรอ นั่งหยังเกาะ นั่งขี้ อันนี้องค์ อันนี้เด้ อันนี้เด้ องค์ที่นั่งเทิงกันโฮม นั่งสวรรค์ ฮะ นั่งดูชนะ ชนะวะ เออ จบ พอ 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 ปิดคลิป ปิดคลิป สาม ปิดคลิปเนาะ